연휴 기간 동안 엄청 오래 있었는데 풀밖에 안 들어왔어요. 이거 엄청 많죠. 이게 다 들어왔는데 나름 작은 생물들이 있어요. 그래서 그 생물들이 다 여기 여기 예. 그중에 새우가 많던데. 새우 작은 새우들. 새우 서식지죠. 새우 서식지. 이게 뭐죠? 이것도 있고 되게 작은 숲 같아요. 숲. 새우 보이죠? 또 보이고. 손가락밥과 비교했을 때는 이 정도. 아씨, 손에도 묻었어. 일단 바다로 돌려보내도록 하겠습니다.